నార్మల్ గా అయితే టాన్సిల్ సమస్య అందరిలో చూస్తుంటాం. చిన్నపిల్లలు, పెద్దవాళ్ళలో కూడా చూస్తుంటాం. చాలా మంది ఈ సమస్యతో బాధపడుతూ ఉంటారు. దాని గల కారణాలు ఏంటి? అదే విధంగా టాన్సిల్స్ కి సర్జరీ ఒకటే పరిష్కారం అంటారా? టాన్సిల్స్ ప్రాబ్లం అనేది పిల్లల్లో చాలా కామన్ గా ఉండే ప్రాబ్లం అండి. ఎస్పెషల్లీ ఈ గురక పెడుతున్న పిల్లల్లో ఈ టాన్సిల్స్ పెద్దగా ఉండే అవకాశం చాలా ఉంటుంది. ఈ టాన్సిల్స్ కి సర్జరీ అనేది మేము మోస్ట్లీ 2 సందర్భాల్లో చేస్తామండి. ఒకటి, పిల్లవాడు గురక పెడుతున్న టాన్సిలెక్టమీ విత్ అడినాయిడెక్టమీ అనేది ప్లాన్ చేస్తాము. లేదా ఫ్రీక్వెంట్గా అంటే ప్రతి సంవత్సరము ఒక 7 ఎపిసోడ్స్ ఆఫ్ టాన్సిలైటిస్, అంటే అతనికి టాన్సిల్స్ వాచిపోయి గొంతు నొప్పి ఉండి స్కూల్కి పోలేని పరిస్థితి, యాంటీబయాటిక్స్ వేసుకోవాలి, డాక్టర్ దగ్గరికి వెళ్ళాలి, ఇలాంటి పరిస్థితి సంవత్సరానికి 7 సార్లు ఉన్నా, లేదా సంవత్సరానికి 5 సార్లు అలా 2 సంవత్సరాలు కంటిన్యూస్గా ఉన్నా, లేదా సంవత్సరానికి 3 సార్లు 3 సంవత్సరాలు అంటే ఇది ఒక క్రైటీరియా, పారాడైజ్ క్రైటీరియా అంటాము. సో ఇలా సమస్య ఉంటే, క్రానిక్ టాన్సిలైటిస్ ఉంటే అప్పుడు టాన్సిల్స్ తీయటం అనేది జరుగుతుంది. లేదు ఎప్పుడో ఒకసారి వస్తుంది అంటే మెడికల్ గానే మేనేజ్ చేయడం కరెక్ట్ అండి. ఓకే, అదే విధంగా మరి ఈ సమస్యతో బాధపడే వాళ్ళు ఎటువంటి జాగ్రత్తలు తీసుకోవాలి? క్రానిక్ టాన్సిలైటిస్, ఇందాక నేను సైనసైటిస్ కి ఏ విధంగా అయితే చెప్పానో, సో అదే విధంగా ఈ క్రానిక్ టాన్సిలైటిస్ ఉన్న వాళ్ళు వీళ్ళు కూడా కోల్డ్ ఐటమ్స్ కొంతవరకు అవాయిడ్ చేయాలి. స్ట్రీట్ ఫుడ్స్, కోల్డ్ ఐటమ్స్ ఇవన్నీ అవాయిడ్ చేస్తే, ఈ ఐస్ క్రీమ్స్, ఐస్ క్యూబ్స్ అనేటివి ఇలాంటివి అవాయిడ్ చేస్తే బెటర్. ఓకే డాక్టర్ గారు, అదే విధంగా చూసుకుంటే మనకి ముఖ్యమైన అవయవాల్లో కన్ను కూడా ఒకటి. సో కంటి సమస్యలతో కూడా చాలా మంది బాధపడుతూ ఉంటారు. ముఖ్యంగా చూసుకుంటే కళ్ళ నుంచి కంటిన్యూస్ గా కొంతమందికి వాటర్ అనేది వస్తూ ఉంటుంది. దానికి గల కారణాలు ఏంటి అంటారు? కళ్ళ నుండి కంటిన్యూస్ గా వాటర్ రావడానికి చాలా కారణాలు ఉండొచ్చండి. ఒకటి, కంటిన్యూస్ గా రావడానికి ఈ కన్నులో ఉత్పత్తి అయ్యే వాటరు మనకి ముక్కులోకి డ్రైన్ అవుతుంది. దాన్ని నేజో లాక్రిమల్ సిస్టమ్ అంటాము. కన్ను నుండి రంధ్రాలు ఉండి, ఆ రంధ్రాలు ఒక ట్యూబ్ లాగా ఫామ్ అయ్యి ఆ ట్యూబ్ వచ్చి ముక్కు లోపల ఓపెన్ అవుతుంది. సో మన కంటిలో కంటిన్యూస్ గా ఉత్పత్తి అవుతున్న నీరు ముక్కులోకి డ్రైన్ అవుతుంది. ఈ డ్రైన్ అవుతున్న పైప్ లో ఏదైనా బ్లాకేజ్ అయింది అనుకోండి, అప్పుడు అంటే ఆ బ్లాకేజ్ అవ్వడానికి మల్టిపుల్ కారణాలు ఉండొచ్చు. ఏదైనా ఇన్ఫెక్షన్ వల్ల ఉండొచ్చు, ట్రామా, అంటే ఎస్పెషలీ ట్రామా అయిన పేషెంట్స్, అంటే హెల్మెట్ లేకుండా బండి నడుపుతుంటారు, యాక్సిడెంట్ అవుతుంది, కన్ను దగ్గర ముక్కు మీద దెబ్బ తగులుతుంది, ఆ ట్యూబ్ బ్లాక్ అయిపోతుంది. సో ఇలాంటి పేషెంట్స్ కానీ, లేదా కొంతమంది పిల్లల్లో పుట్టుకతోనే ఈ ట్యూబ్ పూర్తిగా పేటెంట్గా ఉండదు, కొంత బ్లాక్ అయిపోయి పుడతారు. సో ఇలా ఉన్న సమస్య ఉన్న వాళ్ళకి కన్ను నుండి నీరు కారుతూ ఉంటుంది. వాళ్ళకి ముక్కులో నుండి వెళ్ళి ఆ ట్యూబ్ ఎక్కడైతే బ్లాక్ అయి ఉందో దాన్ని రిపేర్ చేసి డైరెక్ట్గా ముక్కులోకి ఓపెన్ చేయడం అనేది డాక్రోసిస్టోరైనాస్టమీ అని ఒక సర్జరీ అంటామండి, DCR అని. ఆ సర్జరీ చేస్తే ఈ కన్ను నుండి నీరు కారటం అన్న ప్రాబ్లం తగ్గుతుంది.